침묵은 끝났다. 황 의원의 죽음은 진실을 향한 외침이었고 그 외침은 국민의 마음을 흔들었다. 태블릿 PC 조작, 언론의 침묵, 사법부의 외면, 모두가 권력의 그림자 속에서 진실을 묻었다. 그러나 국민은 더 이상 침묵하지 않는다. 최서원의 옥중 편지, 변희재의 탄원서, 그리고 황 의원의 유서. 이제는 국민이 진실을 말할 차례다. 동물농장 심판 1309화, 침묵을 깬 국민의 목소리와 진실을 향한 반격을 기록한다. 구독과 댓글은 창작자에게 큰 힘이 됩니다. 여러분의 생각을 댓글로 남겨주세요.